వెస్టీజ్ పంచ తులసి చుక్కల ఉపయోగాలు. ఇందులో 4 రకాల తులసి ఉన్నాయి. రామ తులసి, కృష్ణ తులసి, వన తులసి, కపూర్ తులసి, శుక్ల తులసి. చర్మరోగాలను నివారిస్తుంది. ఆస్మా, ఆయాసం, కోరింత దగ్గులను అరికడుతుంది. కఫాన్ని నివారిస్తుంది. కడుపులో నులి పురుగుల్ని నిర్మూలిస్తుంది. ఆకలిని వృద్ధి చేస్తుంది. రక్త ప్రసరణ వ్యవస్థను మెరుగుపరుస్తుంది. శరీరంలో వ్యాధి నిరోధక శక్తి పెరుగుతుంది. మలబద్ధకం తగ్గుతుంది. కిడ్నీలో రాళ్లు కరిగిస్తుంది.